দেশত এক্কান আলোচিত ঘটনা অইয়্যে দে, তৌহিদ আফ্রিদিরে অ্যারেস্ট গইজ্যে। আসলে মানুষরে টিয়া ফইসা ক্ষমতায়ে কিভাবে অন্ধ বানায়, বিগত সময়ত বউত দেইক্যি, এহনো দেখির, ভবিষ্যতে দেখিয়ুম। এ ধরনর কিছুত্তু যদি সবাই অনরা শিক্ষা ন লন, যারা টিয়া ফইসা বাড়ি গাড়ির মালিক, ক্ষমতাবান মানুষ, এ ধরনর কিছুত্তু অনরা এক্কানা গরি শিক্ষা লন না। ইন দেহিয়েনে অনরা এক্কানা বুঝিবার চেষ্টা গরন না। যারা এ ধরনর হাজ গরিবো, জুলুম নির্যাতন গরিবো, অন্যায়ভাবে অপরাধ গরিবো, যারা ক্ষমতারে টিয়া ফইসারে অপব্যবহার গরিবো, এক্ষেত্রে আল্লাহ তাআলা ছাড় দে, কিন্তু ছাড়ি ন দে। ইয়ান মনত কেন রাখন, ভুলি যাগই মানুষ। আসলে বেকুবর আঁডি তাল গাছ দে, এন্ডিল্লা আরি। এই তৌহিদ আফ্রিদি যেভাবে বউত কন্টেন্ট ক্রিয়েটর অক্কলরে জুলুম নির্যাতন গইজ্যে, গুরা এক মাস ফইয্যন্ত চেয়ারত্তু উডি ন ফারে, অনরা ভিডিওর মাঝে হয়তো দেইক্যন। স্বপন আহমদরে ফইয্যন্ত বউত মামলা দিয়ে, মামলা দিয়েনে নরম বানাই রাইক্যে। 2-2.5 বছর ফইয্যন্ত মুখ খুলি ন ফারে। এভাবে চইল্যে স্বপন আহমদ হাঁদি হাঁদি হতা হইয়্যে। কিন্তু আঁই বিষয়গান বুঝাই চাইদ্দে, ক্ষমতা অদ্দ টিয়া ফইসার অপব্যবহার গরি, বিগত সময়ত যারা অপব্যবহার গইজ্যে, হনোদিন সুখ শান্তি স্থায়িত্ব ন, ভবিষ্যতে ন অইবো এ ধরনর মানুষর। ইয়ানত্তু শিক্ষা অর্জন গরন। এ ধরনর কিছু যারা, এ ধরনর কিছু দেহন, ইয়ানত্তু এন্ডিল্লা কিছুত্তু অনরা শিক্ষা অর্জন গরন, ভবিষ্যতে অনরা হনিক্যা এন্ডিল্লা কিছু গইল্যে অনরারও এ ধরনর পরিস্থিতি ভোগ গরা ফরিবো, এ ধরনর শাস্তি ভোগ গরা ফরিবো। আস্তে আস্তে হন না, এক্কুবারে মুলা তুলা কা হাইতেছ ন ভাই, হনো লাভ আছে নে? ফাইলাম তালত দিলাম গালত, হনো লাভ নাই। আস্তে আস্তে হন, দমে সমে হন, আস্তে আস্তে গরন। দুনিয়াতও লাভ আছে, আখেরাতও লাভ আছে। বুঝিবল্লা চেষ্টা গরন ন ভাই। মানুষরে হস্তি গরি লাভবান কি? অনর রাজত্ব তো ন থাকিবো একদিন। অনর ক্ষমতার পাওয়ার তো একদিন ন থাইবো। হদ্দুর বুদ্ধিমান অইলান দে, হনে হদ্দুর শিয়ানা অইলান দে হিসাবে। অনর শিয়ানা যদি সে দীর্ঘস্থায়ী হাজে ন আইয়ে, তইলে অনে কি শিয়ানা অইলান দে? ইয়ান এক্কানা গরি চিন্তা গরি চন চাই। অনে চালাক চতুর বুলি হন দে না, অনে জ্ঞানী গুণী হন দে না। তো অনে যদি সে এককালে হাইয়ন এককালে বমি গরা ফরে, তইলে অনে আর কেন জ্ঞানী অইলান দে ভাই? এতল্লাই জুলুম নির্যাতন ন গইজ্যন, অন্যায় অত্যাচার ন গইজ্যন। গরিলে অনর হষ্ট অনে ডাহিবান, অনর কোয়ালর দুখ অনে টানি আনিবান। স্থায়িত্ব নাই এন্ডিল্লা কিছু। হম হন, গম হন। মানুষরে হষ্ট ন দিয়ন। আল্লাহ তাআলা জুলুমরে সইজ্য ন গরে। আল্লাহ তাআলা ছাড় দে দে, কিন্তু ছাড়ি ন দে এক্কুবারে। তই আজিয়া যহন ক্ষমতা গিয়ই তৌহিদ আফ্রিদিত্তু, এহন দাইকুল গরি ন ফারের, 6 দিনর রিমান্ড দিয়ে, চিন্তা গরি চন। এন্ডিল্লা আঁরার আশেপাশে দেশত, আঁরার আশেপাশে এলাকাত, দেশত হাজার হাজার লক্ষ লক্ষ কোটি কোটি মানুষ আছে, এন্ডিল্লা জুলুম নির্যাতন গরেদ্দে, এহনো গরের। ইতারা এক্কা এ ধরনর ভিডিও দেখিয়েনে সচেতন অন না। দুনিয়াদারি তো ভাই চিরস্থায়ী নয়, ক্ষণস্থায়ী। কি লাভ অইবো অনে বুদ্ধিমান হন দে না, অনে চালাক হন দে না? কিন্তু অনরা যিন গরন, ইন তো ফলাই চলাই এই হিসাবে ধইত্তো গেলে। আঁই হতা হইদ্দে মনত গরি চন, চিন্তা গরি চন, ভালা মনে গইল্যে মানি চলন, অনর লাভ অইবো।